한글자막 by 한효정 부엉새도 울었다 웃나 울었소 바람잎이 휘날리는 산하루 텅을 넘어오던 그날 밤이 그리울구나 바람이 피고 치고 곁에 있던가 물 밖을 지쳐 내 섬에 살아가 너희에서 못 있느냐 망냥 출신세 시내리는 어려운 꿈 언제나 그냐 언제나 그냐 더트로쇼 100회를 축하하러 왔어라 안녕하세요 송가인이여라 저도 더트로쇼 100회를 축하하러 왔습니다 안녕하세요 안성은이여라 내 인사 스타일을 따라하면 안되죠? 평소에 가인 누나 인사법이 좀 부러워가지고 오늘 좀 뺏어봤습니다 네 그래요 100회니까 참겠습니다 축하하러 왔으니까 덕담부터 한마디 해볼까요? 네 더트로쇼 100회 무지무지 축하드리고요 저도 신곡이 나오면 꼭 이 무대에서 인사를 드리도록 할테니까요 앞으로 많은 사랑 부탁드리겠습니다 우리 가인씨도 한 말씀 해주시죠 네 100회 아무것도 아닙니다 200회 300회는 더욱더 번창할 거니까요 앞으로 우리 트롯이랑 함께 눈부시게 발전하시기 바랍니다 더트로쇼 화이팅! 네 웃고 즐기는 사이에 저는 벌써 노래도 멘트도 다 끝나버렸어요 저는 이만 여기서 인사드리고 여러분 안성은씨는 아직 한 곡이 남았거든요 큰 박수로 집밥 함께 해주시기 바랍니다 감사합니다